މި ކާށީގެ ރައްކާތެރިކަމަށްޓަކާ ކާށީގެ ވަށައިގެން ބޮޑު ސިންގާ ބޮނބިގަނޑެއް ލެވިފައި އެބަވޭ. ހަގީގަތުގަ އަޅުގަނޑުމެން ކުރާ ފަރުޟު ފަސް ނަމާދުގެ އިހުގަޔާ ފަހުގަ މި ކުރާ ސުންނަތްތަކަކީ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ނަމާދުތަކަށްވާ ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް. އެ ނަމާދުތަކުގަ އައިސްފާނެ އެއްވެސް އުނިކަމަކުން އެ ނަމާދުތައް ފުރިހަމަކޮށްދެނީ އެ ނަމާދުތަކުގެ ވަށައިގެން މިވާ ސުންނަތް ނަމާދުތައް. އެހެންވެގެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގައި އައިސްފަ ވަނީ، ޤިޔާމަތް ދުވަހުގަ ﷲގެ މި އަޅާގެ ފަރުޟު ނަމާދުތަކުގަ އުނިކަމެއް ވާކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ މަލާއިކަތް ބޭކަލުންނަށް ގޮވާލައްވައޭ، ތިމަން އިލާހުގެ މި އަޅާގެ އެއްވެސް ސުންނަތް ނަމާދެއް ވޭތޯ؟ އެހިނދު އޭނާގެ ސުންނަތް ނަމާދުތަކުން، އޭނާގެ ފަރުޟު ނަމާދުތަކުން އެ އުނިވެފައިވާ ބައި ފުރިހަމަވެގެންދޭ. ހަމަ އެފަދައިން ސުންނަތް ނަމާދުތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަންޖެހޭ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރެއަކާ ދުވާލު ފަރުޟު ފަސް ނަމާދުގެ އިތުރުން 12 ރަކުޢަތް ސުންނަތް ނަމާދު އަދާކުރާ މީހަކަށް ވަރަށް އުފާވެރިކަމުގެ ޚަބަރެއް ދެއްވާފައިވޭ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ރެއަކާ ދުވާލު ފަރުޟު ފަސް ނަމާދުގެ އިތުރުން 12 ރަކުޢަތުގެ ސުންނަތް ނަމާދު ކުރާ މީހުންނަށް ސުވަރުގޭގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ގަނޑުވަރުކޮޅެއް ތައްޔާރުކޮށްދެއްވޭ. އާދެ، އެ 12 ރަކުޢަތަކީ ކޮބައިތޯ؟ ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތުގެ ތެރޭގަ މި ހިމެނެނީ ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތާ، މެންދުރު ނަމާދުގެ އިހު ސުންނަތުގެ ހަތަރު ރަކުޢަތާ، މެންދުރު ނަމާދުގެ ފަހުގަ ދެ ރަކުޢަތާ، މަޣްރިބް ނަމާދުގެ ފަހުގެ ދެ ރަކުޢަތާ، އަދި ޢިޝާ ނަމާދުގެ ފަހުގެ ދެ ރަކުޢަތް. އެހެންކަމުން އަޅުގަނޑުމެން ނަމާދުގެ ވަށައިގެން ލެވިފައިވާ މި ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވާންޖެހޭ. އެއީ އަޅުގަނޑުމެންގެ ނަމާދަށް ލިބިގެންދާ ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް.